নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। আলাইকা ইয়া রাসূল, সালামু আলাইকা ইয়া হাবিব, সালামু আলাইকা, সালাওয়াতুল্লাহ। يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. भेजें रब मेरे दुरूद और सलाम, बरगुज़ीदा नबी पर अपनी मुदाम। بلغ العلا بكماله حسنت جميع خصاله، صلوا عليه وآله. بسم الله الرحمن الرحيم. اللهم صل على سيدنا ومولانا محمد صاحب التاج والمعراج والبراق والعلم، دافع البلاء والوباء والكهف والمرض والألم. اسمه مكتوب مرفوع مشفوع ممقوت باللوح والقلم، سيد العرب والعجم. جسمه مقدس معطر منور مطهر في البيت والحرم. شمس الضحى بدر الدجى صدر العلا نور الهدى كهف الورى مصباح الظلام. جميل الشيم شافع الأنام صاحب الجود والكرم. الله عاصمه وجبريل خادمه والبراق مركبه والمعراج سفره وسدرة المنتهى مقامه وقاب قوسين مطلوبه والمطلوب مقصوده والمقصود موجوده سيد المرسلين خاتم النبيين شافع المذنبين أنيس الغاربين رحمة للعالمين راحة العاشقين مراد المشتاقين شمس العارفين سراج السالكين مصباح المقربين محب الفقراء والمساكين سيد الثقلين نبي الحرمين إمام القبلتين وسيلة الاختلاف الدارين صاحب قاب قوسين محبوب رب المشرقين والمغربين جد الحسن والحسين مولانا ومولى الثقلين أبي القاسم محمد ابن عبد الله نور من نور الله. يا أيها المشتاقون بنور جماله، صلوا عليه وآله وسلموا تسليما. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ইনশাআল্লাহ, এখন দোয়া অইব। আমরা প্রায় সময় অইয়া থাকি, কিন্তু বহু বেমারি অকলে দোয়ার দরখাস্ত দিছে। আর অনেক বিদেশ যানওয়ালা অকলে দরখাস্ত দিছে। বহু মহিলা অকল মেয়ে সন্তানর বিবাহ অর না, বহু মেয়ে অকল বহু অসুবিধা সুবিধা লইয়া তারা আইছে, তারা যাতে দোয়া করবা। আর ইনো দোয়া কবুল অয়, ইনো দোয়া কবুল অয়। হযরত শাহজালাল মদিনা দেওবন্দি রহমতুল্লাহ আলাইহি এই জাগাত বইছইন, অউ জাগাত পানি পান করছইন, এই জাগাত মানষরে পানি দিছইন, অউ জাগাত মানষরে ইসলামর দাওয়াত করছইন, এই জাগার পানি নিজে ব্যবহার করছইন, ইশারা দিছইন, এই জাগা থাকি মিলাদ আরম্ভ। এইটা অইলো কাবা শরীফ এবং মদিনা শরীফর মাটি। এই মহিলারা আসতে পারতো না। মাইক বন্ধ করো। চিন্তাধারা থেকে ফটো উঠাইছে, তারা প্রতিবাদ করছে। আমি ইনা যারা আমরা একটা অভ্যাস, অভ্যস্ত হইতে হবে। ও অভ্যাসর অভ্যস্ত যে আমরা প্রায় সপ্তাহে একদিন অন্তত গান পারি আর না পারি, অধিকাংশ অনেক বাড়িতে পড়তাম প্রায়। ইনশাআল্লাহ। আমরা দেশবাসী আবার চাওয়া, আইয়া মিলাদ গান শুরু করি। নৌকা শাহজালাল সাবর বাড়িত থাকে, শাহজালাল সাবর নাম দেখিয়া ভাত খায়, আবার শাহজালাল সাবর মাজার জিয়ারত করে না, আল্লাহ তাআলার উপর আল্লাহ করে। আরব করে কইছে, সাহাবায়ে কেরামর সত্যর মাথা বিনায়। নাউজুবিল্লাহ। কইতে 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 আল্লাহর রসুল দুষর ঊর্ধ্বে নাই। ও নাউজুবিল্লাহ। নাউজুবিল্লাহ। এরাও মুসলমানি দাবি করে। ইতা তাই বাঁচিয়া থাকতে অইব। আল্লাহর নবীর নাম নিতে, ইয়া নবী সালাম আলাইকা কইতে দাঁড়াইয়া সালাম, সালাম হাত দিয়ে, ইতা ভঙ্গ করে। এরা থাকি আল্লাহর কাছে পানা চাইতে, আল্লাহ এরা থাকি আমরারে বাঁচাইয়া রাখে। আমিন। এরা থাকি আল্লাহ আমরারে বাঁচাইয়া রাখে। আর আমি আগে কইছি যে এই যে মাটিতে আমরা বইছি, এই মাটি অইল কাবা শরীফ এবং মদিনা শরীফের মাটি। ইটা আপনারা সবে আমি প্রায় সময় কইয়া থাকি। সুবহানাল্লাহ। তাইন আসার সময়, হুজুর আসার সময়, তান মামা হযরত আহমদ কবির রহমতুল্লাহ আলাইহি কিছু মাটি দিয়া হুজুর মাটিটারে যেন সংস্কার অইব, ওইটা তো আরম্ভ করবে। তাই এই মাটিটাই অইল কাবা শরীফ এবং মদিনা শরীফ। এই মাটিত বইয়া যে দোয়া করবা, ইনশাআল্লাহ সেই দোয়া কবুল অইব। আমরা একই বিশ্বাস। ইনশাআল্লাহ। আপনারা সব দোয়া শরীক অউক্কা, হক মনে আছে দোয়া করবা। আর صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا الله محمد رسول الله. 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 الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين. اللهم يا ربي بجاه نبيك المصطفى ورسولك المرتضى، طهر قلوبنا من كل حس يبعدنا عن مشاهدتك ومحبتك، وأمتنا على السنة والجماعة والشوق إلى لقائك يا ذا الجلال والإكرام. اللهم آمين. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. اللهم أحسن عاقبتنا في كل أمورنا وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. إن تعذبهم فإنهم عبادك، وإن تغفر لهم فإنك أنت العزيز الحكيم. يا الله، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, জামাত ইসলামী মাদ্রাসার দ্বিতীয় নম্বর শুক্রবার, আল্লাহ, তোমার মাহবুব আলীর কিনারা পাইয়া আমরা হাজির হইছি, আমরা হাজিরিরে কবুল ফরমাও। আল্লাহ, তোমার কালাম ধরে দম দিলা করিয়া, জিকির আজকার করিয়া, আল্লাহর হাবিবর শানো সালাত সালাম পাঠ করিয়া, দুরূদে তাজ পড়িয়া, ইস্তেগফার পড়িয়া, মাওলা, আপনার কুদরতর কদমর নিচে আমরা ভিক্ষার হাত বাড়াইছি। আমরার পড়াশোনারে, মিলাদ শরীফরে, দুরূদে তাজরে কবুল করো। তোমার হাদিয়ারে লক্ষ কোটি গুণ বাড়াইয়া, সোনার মদিনার রহমাতুল লিল আলামিনর খেদমত শরীফে পৌঁছাই দেও। আপনার হাবিবর রহমত মুবারকে আমরার উপরে খুশ করি দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, আদম আলা নবীনা আলাইহিস সালাতু সালাম থাকি নিয়া এই মুহূর্ত পর্যন্ত মুমিন, মুমিনাত, কবরের বাসিন্দা যে যেন আরাম ফরমাইছেন, তোমার খেদমতে হাদিয়ারে পৌঁছে। সুলতানুল আউলিয়া, সুলতানে সিলেট, পাহাড়ে বাংলার ইমাম শাহজালাল মুজাররদ ইয়ামানি রহমাতুল্লাহ আলাইহির খেদমতে হাদিয়ারে পৌঁছে দেও। তোমার ওলি সবর সঙ্গে 360 আউলিয়ার খেদমতে হাদিয়া পৌঁছাও। দরজারে বুলন্দ করি দেও, রুহানি ফয়েজ দিয়া আমরারে ভরিয়া করি। ইয়া আল্লাহ, আল্লাহর ওসিলায় আমরার জিন্দেগির তামাম কসুররে মাফ করি দেও। আমরা তোমার হুকুম উল্টানি করি মনিবরে নারাজ করছি, ইয়া আল্লাহ। আমরারে মাফ করি দেও, যতদিন হায়াত বাকি আছে তোমার মকবুল গোলাম নসিব করো। তোমার গোলামির লাগি আমরারে কবুল করিলাও। আমরারে মাফ করো, আমরার জিন্দা মুর্দা মাই বাবারে মাফ করি দেও। رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني. খাস করি আমরার বেবানা কবরবাসী মা বাপরে মাফ করি। মাই বাবার যে পরিমাণ আছিল আমরা আদায় করতাম পারছি না, ইয়া আল্লাহ। আমরার কোনো গুনার কারণে আমরার কেউরর মা বাপরে কোনো ঘাটো পেরেশান করিও না। কবর থাকি লইয়া হাশর পর্যন্ত তামাম ঘাটরে আসান করি দেও। জিন্দা মা বাবার নেক হায়াতে তৈয়বা দান করো, সেহত ও হায়াতো বরকত দেও। তোমার গোলামি করার তৌফিক দেও। বিমারি অকলর বিমারি শিফা নসিব করি দেও। আল্লাহ, ভাইয়া ঘরে, হসপিটাল, ক্লিনিকে, দেশে বিদেশে যেখানে যে রোগে আক্রান্ত, তামামরে আপনার কুদরতর দাওয়াখানা তুমি শিফা নসিব করো। বিমার নিয়ামতরে শিফা নিয়ামতে বদলাই দেও, ইয়া আল্লাহ। আমরার যার মাঝে যে রোগ আছে, আল্লাহ, তোমার কুদরতি দাওয়াখানা তুমি শিফা নসিব করো। কঠিন কোন বেমার দিয়া আমরারে আজমাইশ করিও না। আল্লাহ, কঠিন কোন বেমার দিয়া আঘাত করিয়া বিছনা ফেলাইয়া, আল্লাহ, কোন মখলুকর হাওলা করিও না। ভিক্ষা চাই মাওলা তোমার দরবারে। সুস্থ সুস্থ থাকার অবস্থায় দুনিয়ার সফর শেষ করে। আল্লাহ, আল্লাহ, তোমার দয়া নজর করো। মুসিবতে মানুষর মুসিবত আসান করি দেও। আল্লাহ, আল্লাহ। হাজত মন্দার নেক হাজতরে পুরা করি দেও। আল্লাহ। বেওসিলারে ওসিলা দেও, বেবানারে বানা দেও। বেরুজিওয়ালা মানুষর হালাল রুজির দরজা খুলি দেও। আমিন। বহুত মানুষ রুজির তালাশে বড় পেরেশান, ইয়া আল্লাহ। আল্লাহ। বেশি টাকা জমা দেওয়া কি হইছে? ইয়া আল্লাহ। ইয়া আল্লাহ, সহযোগিতা, সহযোগিতা, সহযোগিতা। প্রত্যেকের আল্লাহ মকসুদে আমার জন্য পৌঁছাই দাও। সাহাবা তামাম মামলারে আসান করি দাও। আল্লাহ, ইয়া আল্লাহ। আমরা যে নেক আছি, আল্লাহ, তোমার কুদরতে সাহায্য উদ্ধার করে দাও। আল্লাহ। ইয়া আল্লাহ, তোমার অলির ওসিলা লইয়া আমরা ভিক্ষা সওয়াল করি, আমরার ফরিয়াদরে কবুল করো। আল্লাহ, আমরা প্রত্যেকরে হালাল রুজির দরজা খুলি দেও। আমরার রুটি রিজিকরে কুশাদা করি দেও। আল্লাহ, এই জমিন তনে তোমার গজবরে তুলি আনিয়া রহমত দি সয়লাব করি দেও। আমরার গুনার কারণে আমরারে আসমানি কোনো গজব দি হালাক করিও না। সদর রাখছো, শান্তিতে তোমার গোলামি করার তৌফিক দাও, ইয়া আল্লাহ। আল্লাহ, আমরার দিলি দায় মাকাসিদ অকলরে নেক বানাই দাও। আল্লাহ, তোমার অলির বাড়ি তোমার মকবুল বন্দা অকল অইয়া হাজির অইছে। আল্লাহ। ইয়া আল্লাহ, তোমার অলির আশিক অকল, তোমার হাবিবর আশিক অকল লইয়া তোমার দরবারো ভিক্ষার হাত পাতিছি। আমরার ফরিয়াদরে কবুল ফরমাও। ইয়া আল্লাহ, মুর্শিদুল মুর্শিদিন সাইয়েদনা ফুলতলি শাহ আব্দুল্লাহ রহমতুল্লাহ আলাইহির মতন আগে পৌঁছাই দাও। আমরার অলির দরজাতরে বুলন্দ করি দাও। আমিন। এই দরবারে শাহ রহমতুল্লাহ, শাহ ইউসুফ রহমতুল্লাহ সাহেবের খেদমতো হাদিয়া পৌঁছাই দাও। আমরা অলির দরজারে বুলন্দ করো, রুহানি ফয়েজে আমরারে ফয়েজিয়াব করি দাও। আল্লাহ, এই দরবার শরীফে খেদমত করিয়া যত মানুষ কবরর বাসিন্দা, প্রত্যেকর কবরে কবরে হাদিয়া পৌঁছাও। যত খাদিম সাহেব অকলে খেদমত করতে আছইন, এরার নেক হায়াতে তৈয়বা দান করো। সেহত হায়াত বরকত দাও, তোমার অলির দায়িত্ব আঞ্জাম দেওয়ার তৌফিক দাও, ইয়া আল্লাহ। আল্লাহ, এই মাহফিলো বউত মহিলা অকল বউত দূর দূর তনে আইয়া হাজির। হার বড় গুনাহগার দলের মাওলা, তুমি জানো। তুমি অন্তর্যামী, অন্তর অন্তঃস্থলে কোন জিনিসের মালিক তুমি ছাড়া তো কেউ জানে না। ইলা মানুষ আছে এই মাহফিলো। দুঃখ বেদনা হইবার জাগা নাই, হইতেও পারে না সেই তো। তোমার দয়া দিলে মায়া আগুন নিভাই দাও, ইয়া আল্লাহ। বেআওলাদি মানুষরে নেক আওলাদ দিয়া আল্লাহ, আমিন, শান্তি করো। আল্লাহ। বেদুলারে শান্তির নীড় মিলাই দাও, ইয়া আল্লাহ। মহিলা অকল বড় পরেশান হয়েছিলেন, ইয়া আল্লাহ, তুমি তোমার বন্দা বান্দি অকলরে সাহায্য করো। প্রত্যেকর মনর আবেগরে কবুল করো। আল্লাহ। ইয়া আল্লাহ, বিমারি অকলরে তোমার দয়া করো। আল্লাহ। চেয়ারম্যান সাহেবর নেক হায়াতে তৈয়বা দান করো। আমিন। তোমার বন্দা অসুস্থতারে দূর করিয়া সুস্থতা নসিব করো। আমরার মাথার উপরে ছায়া হিসাবে তোমার বন্দারে বহুত দিন হায়াতে বাকি রাখো। আমিন। আল্লাহ, আমার ইকবাল ভাই অসুস্থ, তোমার বন্দারে তুমি শিফা দান করো। আমিন। তোমার বন্দার জন্য আরাম দেও, শান্তি দেও। সামান ভাই, আল্লাহ, তুমি হায়াতে তৈয়বা দান করো, তোমার বন্দার বাচ্চাইন্তর জিন্দেগিরে রোশন করি দাও। আল্লাহ, খাস করি আমরার পরীক্ষার্থী বাচ্চাইন্তরে বেহতরিন কামিয়াবি নসিব করো। আল্লাহ, চিন্তা পরীক্ষা একটা বড় আশা হচ্ছে, তারে মকসুদে মঞ্জিল পৌঁছাই দাও। ইয়া আল্লাহ, যার পরীক্ষার মাঝে বেহতরিন ভাবে কামিয়াবি নসিব করো, আর লেখাপড়া জিন্দেগিরে সুন্দর করি দাও। আমার খোকন মিয়া তার দুইও বাচ্চা লইয়া আইছইন, বাচ্চাইন্তর পরীক্ষা, ইটা আল্লাহ, ইটাতে তোমার রহমতের নজর করো। তোমার অলির ওসিলায় বাচ্চাইন্তর ভবিষ্যৎরে সুন্দর করি দাও। নেক আমলের তৌফিক দাও, আমরার বাচ্চাইন্তর জিন্দেগিরে উজালা করি দাও। আল্লাহ, আমরারে আওলাদ দিয়া খুশি করছো রে আল্লাহ। আল্লাহ, দুনিয়াত হাত লাগাইও না, শরমিন্দা করিও না। মউতর পরে আওলাদর কারণে আমরারে ময়দানে মাহশরে হাত লাগাইও না, ইয়া আল্লাহ। আমরারে মাফ করো। আল্লাহ, আমরারে নেক আমলের তৌফিক দাও। আল্লাহ, আমরারে মাফ করো, নেক আমলের তৌফিক দাও। আল্লাহ। ইয়া আল্লাহ, বাদশার দরবার তনে কোনো সাইডে খালি ফিরাইও না। এলাহি গুনাহে আলুদা হইয়াছে আমার। গজবেরি ডরে প্রাণী কান্দে তোরে তোরে। এলাহি আফওয়ান গফুর নামে গুনাহ মাফি চাই। রহিম নামেতে করো আল্লাহ গুনার দাওয়াই। এলাহি মাতা পিতা পীর মুর্শিদ উস্তাদ আমরা। তাহাদের উপরে রহমত করো বেশুমার। এলাহি জানা শোনার তরে যা কিছু সামান। সবিলা তোমার কাছে তুমি নিগাহবান। এলাহি দুনিয়া হইতে উঠাইবা যখন মজি হই। লা পানিশান দিয়া তোমার নেক বান্দা বলিয়া তোমার দরবারে জিজ্ঞাসা করিয়া, মাওলা, তোমার দরবার থেকে চালাই না। তোমার দরবারে গোলাম তোমার দুয়ারে, আল্লাহ ফালাইও না মোরে। তোমার দরবারের পুকুর তোমার দরবারে। আসিবার কথা ছিল নেকির বুঝা নিয়া, ভাগ্য গুণে আসতে হইছে গুনার বুঝা নিয়া। তুমি রহিম রহমান আল্লাহ, ক্ষমা করো আমারে, আল্লাহ তাড়াইও না মোরে। তোমার দরবারে গোলাম তোমার দরবারে। আল্লাহ, তুমি তাড়াইয়া তো আল্লাহ, গুনাহগার হই যাইব তোমার দরবারের ভিতরে, আল্লাহ। জুমার উসিলায় আমরা মাফ করি দাও। আমরা তামাম পেরেশানি দূর করি দাও। আল্লাহ, আপনার হাবিবর ইশক আর মহব্বত আমরা দিলে পয়দা করি দাও। মউতর আগে আমরা প্রত্যেকরে বারবার হারমাইন শরীফাইন জিয়ারত নসিব করো। আল্লাহ, জিয়ারতে মক্কা, জিয়ারতে মদিনা আমরার নসিব করো। মদিনা মক্কা না দেখাইয়া আল্লাহ, আমরা কেউর লাগি মউতর পরোয়ানা জারি করিও না। আল্লাহ, ঘুমর ঘরে আপনার হাবিবর দিদার আমরার নসিব করো। আল্লাহ, আমরার পক্ষ তনে মদিনা মুনাওয়ারায় অগণিত সালাত আর সালাম আপনার হাবিবর খেদমতো। আল্লাহ, এই মহফিল খানরে আউয়াল থাকি আখের পর্যন্ত কবুল করিলাও। ইয়া আল্লাহ, বর্তমান মতল্লি সাব সফরর অবস্থায় আছইন। আল্লাহ, তোমার বাড়ি, তোমার দরবার করার, তোমার বান্দা, তোমার হাবিবর রওজা শরীফ জিয়ারত করবা, জাগায় জাগায় হাত তুলিবা। আল্লাহ, ওনার মনর মধ্যে আমরার কথা ইয়াদ করাইও। আমরারে তোমার বাড়ি জীবনে বারবার নসিব করিও। আমিন। أفوض أمري إلى الله، إن الله بصير بالعباد। আমরা জান, মাল, আওলাদর মালিক, বড় হুরমত তোমার কুদরতর কাছে আমানত রাখলাম। আল্লাহ, আমার কুদরতি আন্দাজ দিয়ে হেফাজত রাখিও। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين. السلام عليكم.